ด่วน พ่อภู ศรีวิไล ได้ออกมาเคลื่อนไหวแล้ว ถึงเหตุการณ์งานคอนเสิร์ตรับเชิญครั้งแรกอยู่ที่บ้านเกิด จบแบบงงๆ สาเหตุเพราะแบบนี้ ทักทายสบายดี FC แฟนคลับทุกๆท่านที่เคารพและนับถือเป็นอย่างสูง มาพบมาพ้อกันอีกแล้ว พวกเฮาจะพาทุกคนไปย้อนชมวันที่น้องธิดาลาว มาทัวร์คอนเสิร์ตฮับเชิญงานบ้านเกิดครั้งแรก แต่ว่าจบแบบงงๆ FC แฟนคลับหลายคนหลายทาง ซึ่งเป็นพี่น้องทั้งชาวไทยก็เป็นห่วงเป็นใย มันเป็นอิหยังกันแท้ หรือว่าเป็นเพราะมีคนไทยไปทำการแสดงบ่ โดยบ่ได้รับอนุญาต แล้วก็ย้านกองหลอน ย้านเจ้าหน้าที่ตำรวจไปฮวบเอาซั่นบ่ คือดังเคสที่ศิลปินลาวมาทำการแสดง มาฮ้องรำทำเพลงอยู่เขตภาคอีสาน ก็ถืกเจ้าหน้าที่ฝั่งไทยจับกันระเนระนาด นอนคุก 2-3 คืนก็เห็นมาแล้ว แต่พ่อภู ศรีวิไลได้ออกมาอัดคลิปเคลื่อนไหว บ่เป็นหยัง กองหลอกกองหลอนบ้าน ตำรวจบ้าน ล้วนแล้วแต่เป็นญาติพี่น้อง เป็นหมู่เป็นเพื่อนกันหมด ฮู้จักธิดาลาวหมด เว้าตามซื่อ คันกรณีอยู่ในวงแคบ อยู่ในวงแคบนะ กองหลอนกองหลอน เพิ่นจะฟังเจ้าอาวาสได้ ถึงแม้นว่าจะมีกฎหมาย จะมีกฎอิหยังบังคับอยู่คือกันกับประเทศไทย แต่รูปการปฏิบัติอยู่ในฝั่งลาวของพวกเฮานี่ค่อนข้างว่าอิงใส่ขนบธรรมเนียมเป็นหลัก งานบุญก็คือบุญ ศิลปินบ่ว่าจะมาจากชาติใด ในเมื่อเขามีจิตใจมาร่วมงานบุญนำพวกเฮา ทางกฎหมายก็บ่สามารถเอามาใส่ได้ จะฟังจากเจ้าอาวาสเป็นหลัก ซึ่งเป็นผู้นำในชุมชนอีกคนหนึ่งก็ว่าแม่น ในเมื่อเจ้าอาวาสเชิญมา ทางกองหลอนบ้าน ทางตำรวจบ้าน ก็มีแต่อำนวยความสะดวกให้ มันเป็นลักษณะแนวนี้นะ อยู่ประเทศลาว แต่ตรงกันข้ามจากประเทศที่เจริญ กฎก็คือกฎ กฎหมายก็คือกฎหมาย บ่ว่าจะเจ้าอาวาส บ่ว่าจะผู้นำหมู่บ้านจะใหญ่ส่ำใด ก็สู้กฎหมายบ่ได้ เอากฎหมายมาใส่ มันจึงเห็นลักษณะคือนักฮ้องลาวเฮาไปถูกจับอยู่ประเทศไทยหลายคนต่อหลายคน ท่านผู้ชม FC แฟนคลับ อันนี้มันคือสิ่งที่แตกต่างกัน บางครั้งเนาะ ถูกจับก็ถูกจับแท้ คันถ้ากรณีว่าเจ้าบ่ได้มาช่วยงานวัด เจ้าไปตั้งตนขึ้น ตั้งเวทีเจ้าขึ้น แล้วเจ้าแสดงคอนเสิร์ต อันนั้นถูกจับแน่นอน แต่อันนี้มาในนามวัดเพิ่นเชิญ วัดเพิ่นชวน มาช่วยงานบอกงานบุญ ลักษณะแบบนี้คือกองหลอนบ้านเขาบ่ไปตามจับเจ้าดอก แล้วสาเหตุหลักๆที่เฮ็ดจบแบบงงๆ ให้ซุมเจ้าไปเบิ่งคลิปนี้จากพ่อภู ศรีวิไล เราจะเว้าละเอียดยิบแล้วจึงมาพ้อกันในช่วงต่อไป แต่ละคนก็อยากจะขึ้นเพื่อวันนั้นน่ะ เป็นการโชว์ที่หลายๆคนก็อยากจะแสดงความสามารถของตัวเองหลายๆวงเนาะ เพราะว่าคนหลายแฮงครับ คนเยอะมากเลยนะครับ จากที่ไม่มีคน พอน้องธิดาลาวขึ้นปุ๊บ ทุกคนบึ้มเข้ามาเลยเนี่ย โอ้โห พี่น้องเอ้ย นะครับ จากที่คนยังไม่ได้เข้าไป คนหลายแต่ว่าเพิ่นบ่ได้เข้าอะนะครับ คนหลายแต่บ่ทันได้เข้า พอประกาศบอกว่าน้องธิดาลาวศรีวิไลนะครับ พอประกาศส่ำนั่นแหละครับ คนปึ๊บปั๊บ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 เข้า หลั่งเข้าจนเต็มครับ คนหลั่งเข้านะ บาดทีนี้หลังจากนั้นก็ บอย ผู้ผู้กับผู้ฮู้เนาะว่าเป็นเพิ่นนั่นลั่นคิวกันบ่ อันทีมละหลายๆชั่วโมงเนาะ ก็นึกว่ามันนั่นก็ อ้าว ธิดาลาวเอาเจ็ดเพลงนะลูกว่ะ เออ ตอนนั้นก็พี่ไอซ์กับพี่ปาดเอาสี่เพลง พี่เคเอาสองเพลง นัดคุยกันไว้นั่นนะครับ บัดท่าแล้วมันบ่แม่นบาดนี้ เวลามันบ่มี ฝนก็ริน พวกฝนบัดนี้ เอาทั้งฟ้าวทั้งฝน ทั้งฟ้าวนำเวลาครับพี่น้องครับ ก็เลยเฮ็ดให้แบบว่า มันคลาดเคลื่อนจักหน่อยเนาะ นะครับ จบแบบงงๆ ผู้บ่าวผู้ก็งงคือกัน ว่าเกินเว้าก็นึกว่ามันบ่าวเค มันสิเว้าอัน ว่ามันบ่าวเค ว่าสิเว้าไอ้ ว่า เออ เฮามีเวลาส่ำนี้หยังจังซี้นะ เพิ่นก็เว้าบ่เป็นติล่ะ บ่าวเคก็ได้ เอาจบ เอาจบก็จบส่ำนี้ซะก่อน จบ โอ้ย ตลกแฮงครับพี่น้องครับ เทิงม่วน เออ นะครับ บ่าวเคก็เว้าบ่เป็นเนาะ เอาจบก็จบ ว่าซั่นก็ลา สวัสดีครับเลยบัดนี้ เอา ก็เลยจบครับ หลายคนก็เป็นห่วงครับว่าเจอกองหลอนบ่ เจอนั่นเจอนี่บ่ จริงๆ แล้วกองหลอนนะครับ ที่ทหารบ้านหรือว่าอยู่ในบ้านน่ะ มีตั้งแต่พี่น้องของผู้บ่าวภูตั๊วครับ มีตั้งแต่ไอ้ไทพี่น้องเฮา มีตั้งแต่บ้านฮักเฮาตั๊ว เป็นกองหลอนอยู่หั่นครับ เพิ่นมาดูแลความปลอดภัย มาเบิ่งแยงซุอันซุอย่างตั๊วนะครับ มาซอยเบิ่งซอยแยง เห็นน้องธิดาลาวเข้าไป โอ้ย ลาวดีใจ เห็นพ่อภูเข้าไป พ่อภู พ่อภู ทุกคนเรียกพ่อภูหมดเลย เรียกพ่อภูแม่พึ่งหมดเลยนะครับ แม่นเพิ่นสิเฒ่า เขาก็พ่อภู เพิ่นก็เอิ้นพ่อภูคือกัน เอิ้นตามน้องธิดา โอ้ย จั่งแม่นเพิ่นเป็นตาฮักหลาย ขอบคุณมากที่เป็นห่วงเป็นใยนะครับ กะเดี๋ยวโอกาสหน้าเป็นจั่งใดนะครับ เพิ่นยังบอกว่า หลวงพ่อเพิ่นว่า โอ้ย อันขออภัยหลายๆ เด้อ ว่าซั่น จัดคิวกันผิด ว่าซั่นว่า หลวงพ่อก็ได้ เพิ่นโทรมาหว่างแลงหั่นครับ ก็เลยบอกน้องๆ ไว้ดอกว่า เดี๋ยวรอบหน้าเราจัดเต็ม บัดทีนี้ครับ เพิ่นสิเอาวงหมอลำมาลงนะครับ บ่ได้เอาวงดนตรีคือเก่า สิเอาวงหมอลำมาลง มันจั่งค่อยเล่นเป็นเรื่องเป็นราว จั่งค่อยเล่นยาวได้ ว่าซั่นว่า ได้ฟังกันแล้วบ่ จากปากพ่อภูศรีวิไล ซึ่งข้อยเห็นหลายครั้งแล้วล่ะ ที่ส่วนใหญ่แล้วพี่น้องชาวไทยจะย้านจะกลัวกองหลอนบ้านที่สุด ย้านที่สุด บางครั้งน่ะ เฮาเข้าในประเทศใดประเทศหนึ่ง เฮามีพาสปอร์ต จ้ำพาสปอร์ตไปแล้วเนาะ แต่เฮาก็บ่สามารถไปนอนแบบมั่วซั่วได้ อยู่ในบนโลกนี้มี 200 กว่าประเทศ บ่แม่นแต่เฉพาะประเทศลาวได้เป็นเคร่งครัดแบบนี้ใดเนาะ ประเทศใดก็แล้วแต่ ถ้าเมืองใดจังหวัดใดเป็นเมืองท่องเที่ยว เป็นแขวงท่องเที่ยว เจ้าสามารถไปนอนได้ตามสบาย แต่บังเอิญว่ามันจะมีบางแขวง บางอำเภอ บางเมือง บางอำเภอ ที่เขาบ่เปิดเป็นเมืองท่องเที่ยว ถ้าเจ้าบ่ไปนอนเฮือนพัก นอนโรงแรม เจ้าไปนอนตามเฮือนซานบ้านช่อง เฮือนประชาชน ถูกจับแน่นอน นอกจากลาวแล้วก็ยังมีหลายประเทศเช่นเดียวกัน ยังปฏิบัติแบบนี้อยู่ มันจะมีกฎหมาย ซ้อนกฎหมู่ ซ้อนกฎชุมชนเด้ มันจะมีกฎชุมชน บางอันอยู่ประเทศลาว กฎหมายยังบ่ศักดิ์สิทธิ์เท่ากฎชุมชน กฎชุมชนใหญ่กว่ากฎหมายก็มี ถ้าเจ้าบ่ฟัง อาจจะบ่มีชีวิตรอดกลับคืนมาก็ได้ เพราะว่าอยู่ในชนบทนะ เขาเคร่งครัดเรื่องขนบธรรมเนียมหลาย เรื่องขนบธรรมเนียม คือข้อยนี่นะ พาฝรั่งมังค่าไปเที่ยวบ้านเกิดของข้อย ซึ่งเป็นบ้านเกิดข้อยแท้ๆ ข้อยยังได้ฆ่าหมูบูชาผีได๋ เพราะฉะนั้นแล้ว การที่น้องธิดาลาวกลับคืนมาเยี่ยมยามจัดคอนเสิร์ต หลายคนก็เป็นห่วงเป็นใย แต่เฮาก็ได้ฮู้แล้วล่ะ พ่อภูศรีวิไลตอบชัดเจนแจ่มแจ้ง ทั้งคนลาวของพวกเฮาฮู้สึกดีอกดีใจและยินดีต้อนรับ ลาวเป็นผู้สนับสนุนปลุกปั้นน้องธิดาลาวให้โด่งดังขนาดนี้ ในฐานะที่พวกเฮาเป็นคนลาวเนาะ เฮ็ดผิดเล็กผิดน้อย บ่ถูกบ่ต้องอันใด เฮาหย่อนยานให้ทันที เพราะว่าผลประโยชน์ส่วนใหญ่แล้วจะตกเป็นพี่น้องชาวลาว ต้องขอขอบบุญขอบคุณพ่อภูศรีวิไล และก็ต้องขอขอบบุญขอบคุณทั้งพี่น้องชาวไทยเนาะ ที่เป็นห่วงเป็นใยคณะของพ่อภูศรีวิไล สรุปรวมแล้วก็บ่เกิดอิหยังขึ้นเนาะ สิ่งที่ทุกท่านคิดก็คือว่าเรื่องเวลามันบ่ตรงกัน ทั้งเจ้าอาวาสก็โทรหาพ่อภูแล้วแหละว่า งานหน้าสิจัดให้เต็มๆ เพราะเป็นวงหมอลำใหญ่ งานนี้เป็นวงดนตรีธรรมดาซื่อๆ มันมีหลายวงหลายคณะเข้ามาฮ้องนำกัน เวลามันก็จะจำกัดแน่ ว่าซั่นเด้ เอ้า FC แฟนคลับก็ฝากฟังเอาไว้ส่ำนี้ก็แล้วกันเนาะ สบายดี